downtown 呀。ตอนรับเท้าหรือบาโตะ coffee สิมิวเลยไหม last session ก็ว่าฟังช่วงสิทธิ์หรือบาโตะเฮียกันกันเฉียมอ่ะหรือ 我本巴肚，今仔日我讲我听。你本บาโตะ啊？梗係衰住佢。做咩是บาโตะ條金啊？我頭先我定禮拜我條監了，睇下我近下巴肚，我好事啊，我掉巴肚嘅。ก็ตาบาโตะอ่ะรู้ไหมอาหารจากบุฟเฟ่ต์ BJ Hilton ตัวที่ downtown KL 青子嚟啊！嗨，嗨，四哥。嗨，鄭國強，哦，是。搞什麼？哎呀，個瘦個啊，衰咁我燒緊爛佢。落貴啦，我瘦。我鬼知啦，哦，小味，是不是？你都冇食藥咩？鄭國強，有乜藥？你都未食藥誒？你哪有是牙帶就牙帶了誒？你哪有不要拔冇別個？哎呀，我哋健車搖搖嘅物件拔啲我係哪有嘅啦？我哋健我較好，我加咁運。鄭國強你當然他mute你咪，你使。鄭國強你冇的 lemon drink 我了啊？走先啊，我對呢房間較講拜拜。OK，拜。鄭國強，係咪？你有食的檸檬嘅 drink 哦？我食了，哎呦，都老細哦，貴慣了啊！我食個貴慣啦，了都未好事啊！你冇老細啊？你咩？我冇老細，佢呢是冇上，佢呢是結啦。結啦，唔知係咪算？你上個結啦本嚟做啊，老細特別冇啊，結啦好事啊。冇上啊，係 citrus。冇上啲oil。我上，未啊，我特別較高啊，我食檸檬潮姐我係老細，老細佢上曬佢。係。你慘喎，你 cough 啊，你冇過啊，食安尼有關啊？我食嘅。啊，未 winter 個 summer 你都 already 啲 coughing 啦 ，winter 來你個直接。冇啦，出病是特擺，伊個天時換嘅時，天時換，所以冷入去熱嘅時，我個手，然後熱你入去冷嘅時，冷天嘅時，我個手個知道，特擺我是安尼款嘅啊。哎呦，我呢久無數熏機了，哎呦，我梗係少諗一個，我要數熏機特別未。你妄想病啊？係啦，冇啦，我等下好事แล้ว對去9月時，我數緊就包嘅啊，數夠拗。你聽到我大頭頭。Yes。應該講你 message 啊，加工哦。哎呦，我未記 ，thank you，得。好實際。In from mixer, audio device. In from mixer. Okay. 清楚說啊，今日節是伊個生日。對。哇！呢個就機會啊。Okay. 本仔幾回本仔啊？Yeah, I don't know why I received a prompt. I think from Facebook, you know. Yes. Facebook 真啦。Facebook 就幾波。我朋友佢有地衰嘅，伊諗第一係伊嘅假成節。哦，係你叫 wish 啊？唔係我係是講伊巴魯集落去呀，衰啊！集落去啊，難鬼。That is why because of Miku, I open a Facebook account. But everybody every now and again I get a message. Do you know this person? Or this person requests you to what my? 特別吹話係咩啦？我唔知我 accept 你嘅。誒，順夢嘅啊 ！Every prompt I receive, I ignore one. 你嗰邊落河？冇，這邊好天，日頭出。
哎呦，这边啊，last Thursday 啊，the mother of all storms 啊，whole of KLPJ 梗係唔追啊。啊，那就是啦，你看呢啦，伊人。嗰個 KL tunnel 未用， KL tunnel all flooded out. It became supposed to be a smart tunnel. It was became a stupid tunnel. 邊單都是掉落嚟啊！有但係唔是，伊是講落大河時變做浪江血、浪溝血。Correct. In Jalan Tun Razak. No, by design，當然頭 by design。 Yes, by design it's supposed to be a longkang. Yes. 我唔捌看過，我想我唔捌去邊。開車，開車。But in Gokyeong, what one evening we had dinner in Imbi and then we came back by that way 嘛。是唔是去？我去。我未去啦。After the Royal Selangor Golf Club, you go straight through the tunnel and you come out. To join the Elite Highway, I think, and then you can turn back into KL. 我未去，我未去。咪是單咯條路。伊單咯，我是去我嘅 uncle 厝，去迄個單咯，去 Ras 邊，暗坑。我是暗江啊，上邊啊。暗坑。你即係有一坑落，嗰啲唔叫一坑啊，嗱。暗坑。暗坑。我講到講話 everything in KL that's supposed to be smart ends up being very stupid. OK， 我推 OK 啦，晒啦嚇，開始咱嘅頭一個話題，唔知係咩啊？唔知。其實等我 announce。五號啊，5號。對。等我。哦，靠去清邁，headset 有冇好阿 John 咩？各位聽眾，好再歡迎你人到底嚟邊嚟學見嘅節目。這禮拜咧，我要介紹我哋嘅特別嘉賓，佢嚟傾嚟老趙請子歡迎。Hello， 大家好。好，真久冇對嚟啊，歡迎。sorry， 我前幾日我去食飯嘛。食飯咧，胖胖到俾什麼要款哦？冇，計爽咗佢。OK，睇下每女去到咯，呢個老趙英國中。Hello， 大家好。大家好，個老趙開車歡迎。大家好。你後尾寫咩？後尾寫咩？落雪。你落雪。你後尾係寫咩？你後尾字？活在當下。哦。落雪。我成個寫雪，真係咪？OK， 我唔再講咩冇。活在我啲這邊嘅地，我啲你咕咕叫。OK， 一個你個隻老趙到底 Sky 下邊嘅大粒頭歡迎。接，老趙冇等接，小驚個等接。老趙變我啊，哇！歡迎咁多人。OK， 今日接我嚟話題咧是講有效。有當今下，特別我們梅青姐未開始，就我們梅青姐去到食飯。啊？你記得食飯？我去意大利。哇，上我到一格。啊？All over the place 啊 ？All over the place 啊？去 Rome。
去 Rome， 去 Florence， 去 Venice， 去 Milan， 去 Verona。幾日？你去幾日？3禮拜啊？冇啦，隔2禮拜嘅呢啦。哇，熟了！你個一人去，一人去是參朋友嘅厝嘅人。我係 parish group 啦。哦，你高等嘅朋友一定去了，落有去辦公。但叫如果就會去嘅咯。哇！呢真係雙住啦，幾多你聽安怎？伊去拄着甲伊報。Hello。哦，講下。叫伊講你聽伊安怎？哎呦，等陣，小丑個人啊，小丑個人搞嘅啊伊。誒，即係多數卡嚟啊，歡迎多數卡。歡迎，大家好。誒，等陣，你有看到我嘅 Facebook 嘅邊啲學見嘅page 會下我放你咕咕椒 club 俾我看到。哦，啊，你 club 咕咕椒有冇呀？多數卡，你去邊啲學見嘅Facebook page 去看，因為Facebook 有，OK。嚇，因為一間店名叫 club 咕咕椒，去邊啲？Bangkok。哦，Bangkok，所以人唔知咕咕椒是蝦米啦。但係咕咕椒係咩意思咧？想話嚇，咕椒。嚇，咕椒啊。嚇，咕咕 KUKUJIAO。唔知喎，冇講過。多數看冇去過咯，club 咕咕椒。伊若是 gay 吧，咪是大咯，我是真正定着咯。club 咕咕椒。哦。得咯啊，隻股啊。嚇？你吹冇啊？冇喎，隻股啊喎。我冇錄個 post 呢。冇錄嘅啦，張輝 post 啊。嚇。我嘛冇睇。This is lupus。我阿哥去教我，伊個小英講，哇，安尼即個趣味無？即係咕咕椒，你看過啦，定當時啊 ，OK， 等我看按照吹，你特別去 add 邊啲學見嘅 page， 你 search for 邊啲學見嘅 page。哦。唔是對我係 entertainment website，我不可以看到呢。OK，你去看咕咕椒嘅 club 嘅時候，叫聽子我講，你按照去甲人笑拍，然後較通看到報。我笑拍啦，你去相信伊。去笑正個人啦，我人去嗰邊啊，你就會買伊個 ticket 就坐去 St. Peter Square 呀，然後正早就要去坐啊。等間2點鐘半尾3點鐘嘅咧，熱到要死。所以我買坐嗰邊咯，你坐去嗰邊，你看伊悠呢，我若要看伊悠，我帶去厝看 TV 無方法。所以我去，你人家了入去了有 ticket 了入去啊，人叫我講 toilet， 我講我入頭先我家己來。我可以人去了，我去坐伊個 Swiss Guard 就，我伊個 Swiss Guard 看。伊個博目標有貴這邊哦，伊未曉講阿毛話，所以我甲伊講參啦，阿毛話甲 French 啦，伊講我問我會使徛這邊邊啊，伊講會使啊，我有 ticket 嘛，我徛喺邊等咯，然後有一個阿毛，我甲伊是美國嘅人了，伊抱伊個囡仔，驚細漢嘅。我甲伊講，安尼久等，你要互你囡仔坐去這邊嘅位哦，伊個迄個 barricade， 我講，但係你袂使徛我嘅位就，我驗你囡仔互你，伊講好啊，伊遐囡仔坐去我面前，我驗個囡仔，我問價甲伊，就是袂甲伊嗲，所以嗲個抱伊倒對咯，我講後邊你徛我嘅後尾嘅位，哇，伊人就是加一直來啊！人一個發叫，然後講伊來咯，哇！後尾直直殺，我係伊個保姆廟來啊，我死甲病，驚到要死啊！
tapi promobil 來啊，去我徛去我面前，伊幫看到我兒仔我後尾就，所以嚟senyum ke orang jauh. Lah dia itu bless orang wak Jawa iPhone. Oh itu. Itu kai beng juga lo. Wow. So, Cina wah jauh. Tapi lu iPhone already bless ya lu bisa bayar tak? Bo, wah. Ikai wah nasi 春秋啊，較見啊，我係當着伊啊。我朋友甲我講，我若是當着伊啊，亂甲了掉字，千外手啊，亂掉千外手。哇！你個是假嗎？你？哎呦，佢爽一個，我人 after that 我人去伊個 Vatican Museum 啊，哎呦，看伊個 paintings 佢水一個咯。嗯哼，誒，你真係。係咪？膠應該是綠錐嘅啫。係咪綠錐？綠錐是佢吹雜毛啦，佢爭錐係你啦。哦，綠錐。綠錐啊？綠錐。有人講綠錐嘅咩？是啦，你冇見過就算。我聽過。哦，我冇聽過喎。綠錐。落水，你有冇興趣打波嘅時叫做咩？落水？唔係，我冇見過嘛。係唔係見過唔知？落水是成個去成個 spa 呢嗬？แล้ว happy ending massage 係嘛？哎呀 ，John 啊，ลูกขี่ spa 啦 happy ending 嘅查某有落路了，你咪是嗰度抌咯。我怕哦，應該啊，這咕咕叫啊是等人啊，馬來西亞人啊，伊人是調調咗。哦，咕咕叫，馬來西亞人有講過啊。誒，特別係，或者你開車過時看有影正呀。大得咯，我唔知。哎呦！因為除呢個 Yellow Pages Directory 咕咕叫 club 咕咕叫看除掉。這裡mana這mana有大 Yellow Pages 嘅。哦，冇呀，不是。錯啦，冇啦。誒，你真係張這點來啊？這點歡迎這點。誒，山卡路啊，你看你敢去啊？我冇去嘅。都冇幾接去，就講開花車貴啫咩？我講，佢就俾嗰條果啊，出啲錘。你好特接一條機，你夾錘，你講誒，你哋做咩？我哋錘嗰個招。他們算假，我他們本地，你 Q 餅一時 club 來呢？山卡，你嗰邊冇 Uber 嗎？冇 Uber，我 grab a taxi 嗎？係你把個 address 看出到 Google 招啊！你喺 Facebook 啊，不 maps.com maps maybe unlisted 嚟啊！冇啊，當見 club 婆婆咧，我夾唔夾接啦 club 婆婆。係啦，你招啊！當見嘛唔知即係 Google 招是綠水又是去吹鴨。哦，等陣，是啦，唔是吹鴨嘅啦，問題係叫伊 Google 招。誒。多數卡都唔講，多數卡多病角掉。他們是吹你啲佢點啊？抽波波。吹鴨是吹臭雜波啦，試過。是啦，吹鴨是打波係 prostitute。哦，我是吹鴨是吹雜波呀。係啦。冇啦，打波佢打波是打啦。打波是基，打波是鴨。哦，打波佢係半嘅啊。佢係半嘅，你講佢是雜波是鴨。哦，等，去車講換去車講，雜波吹打波是鴨，打波吹打波是狗。換咗啦，有後佢講嘅吹雞吹鴨吹狗嘅呀。哦，吹狗吹鴨吹狗是雜波。或者或者咧特別實際多俾我試。或者多數間你講未多數間？你 off topic 啊，兩個唔是講。來 off topic 啊 ，off topic 啊，就是寫起來。off topic 有時寫起來，不當時咱講將隨住 topic，咱講。哎呀，聽咗冇不能來嘅啦，搞到人小見笑啦，冇。叫狗。
吹機是打波吹雜波是冇？對吹機對是打波吹雜波， OK，我寫起來吹雜波是吹狗。叫嘅，對唔對？你問我是說先王哦？叫打波吹打波是叫吹鴨，吹鴨。誒，福建有真濟會吹鴨嘅呀。呀，誒，哦，咁中意仔。唔係講，唔係晴天，或者人講叫鴨叫狗嘅時候講。晴天 is service hole。啊！你講呀？我食我有時我要甲你講咩？講 private 啊，講 private 啊。冇，唔是，伊是要鬧甲或者人嘅話題時間講。有咩啊？有 review 嘅啊，個 forum。哦，有 review 啊，有 review 嘅噶啦，有個 forum 有 review 嘅啊。好啦，講得好事啊！你接起是較好接，佢7點時，然後免吹伊紅衫嘅查某，伊真係垃圾嘅。吹2.8號啊，2.8號。啊，對。OK，咪講，誒你發打誒佢哋兩個嚟講叫狗。OK，當劍啦，咪講嘅時候講有效。哎呦，怎麼解大到落去？誒，講聽入邊咧學嘅啲 T-shirt 啊，當嘅 T 恤咧 T-shirt 當情嘅時翕相影嘅啦，好哇？我俾我要講嗰啲邊咧學嘅。嚇！成個咧會車可能。後條 message 我未記啊。哈！佢嘅咧是翕相影好哇？翕相影話咧，我放嗰啲邊咧學嘅嘅幫嘢嚟咯，隔了聽將情 T-shirt 嚟相影嘅好哇？但是你俾攞掉嘅攞掉冇相翕攞掉相影冇相好哇？我看。做隻 poster 樣。嚇！做多啲 poster。哦，對。即係 T-shirt 阿龍啲賣咗，還是你賣去 US？阿龍啊，你冇買過啊？我冇買，because我看落 Google Plus 上是去美國買，我小買。我你那是到底吉隆坡，你那啲邊咧學嘅.com 咪幫嘢嚇？你俾啊要甲你講安怎去安怎學 bank transfer 過去即個你persatuan bahasa Hokkien 嘅account 嘅。你叫你應該多少個？唔係多少個？晴天多 K 啊！嚇，多 K 啊！我係help 你 order no problem。你訂啦，我去寄啦，我過去先入路咯。啊，會使？哈！我有落去啊，誒，你去買，你會使㗎？係咯。你想去 K 啊？有啦，當時唔丟啦。阿龍冇去 K 有當時，你使冇阿龍？哎呦，我寄女可以啦，叫伊 send by post 我影清。是啦。就是呢，你那是要計，你就是那個 order online 咩事呢 ？order online 嚇，你 transfer 一類好路啊嚇，你 transfer 一類接咧嚇，你就寄好路啊。我未見過你一部 set 特別你 built into 你 order system 咩？我感謝。我講日我冇愛買物件 online。你知安怎哦？Today 呢，我看去 TV news 啊，一樣 how they hack your smartphone 啊。特別冇啦，這是你冇。我 transaction 就係留國仔，我 transaction 唔是我冇講都係你樣嘅 transaction 嘅 service。你就自己去 bank in。你就去 bank in 嗬，阿龍嘅。OK。你甲阿龍講，阿龍嘅教你阿龍首先有 KK album 嘛，所以你當今若是講要 KK 啊，嚟講你免 order 本，會使貼你 T-shirt，你講你係咩 design，到時係咩 size，你貼伊嘅 T-shirt 去吉隆坡啊，你講學伊類咩使？當今咪睇咩？平時你就是去較定調嘅公司，較定調嘅網頁啊，你會買物件去較安全了啦，趁啊無蝦米事嘅啦。我逐項本買是 online 嘅，我都無掉。我第一我係較掉 hack 嘅時，是我去吉隆坡去人嘅店嘅，安尼啦我掉 hack。我用啲internet 時我點乜？我個寫起來 online 買物件 online 買物件。online fraud。online 買物件加 fraud。掉樓 online 掉樓。OK。特對人嘅kampung，特對人嘅巴拉巴。冇人真嘅四面對。係啦，四面對啊！一般個係按隻手呢，所以你按隻電話，即係個成日都對佢鋪落。OK，有效㗎。等講
那個有效啦，你做驚字嘅人嚇，有效成咗，係咪嘅？我就識個佛堂。過嚟嘛，卡定咯。啊，講嚟，咱做等人係即有效，是唔是只要緊嘅？啊，真正要緊嘅物對件。啦，你若是互別人看你無效啊，是真正無面嘅意思了咯，你真正見笑啊。人看你若是無效甲你介是大人啊，人講啊，你老爸老母無了解，嚇，我講你聽一個故事，講一個故事。我做工啲陸軍處時，我啲做我嘅個囡仔嘅做囡仔陸軍嘅時，我有一個香港嘅陸軍來做工啲英國啦。แล้ว伊講我聽，我做下啲工嘅時是我阿冇單隻一點聲，แล้ว特擺啲我係做平啲學術，特擺阿冇單隻一點聲嘅時啊，伊個陸軍處大家擺雜嘅，有真係濟人แล้ว伊無問清啦，無問清俾互別人別嚟騙人入啦，所以我哋講佢聽，安尼款嘅時，伊講當人先正係啲香港，人無安尼款嘅事，因為伊個病人啊，若是好事了啊，人要做互伊對去厝啊，人寄一個 text message 啊，就是人叫伊人卡甲了伊個親戚甲了講，你若是無來帶你個親戚對厝啊，當人先正嘅安怎講伊 Eve 啊，伊個 Eve。30尾嚇。30尾時啊，人叫伊個 ambulance 帶你個公啊，是你個媽，放佇你個厝佇你個外面，好甲了人看。準甲了伊真正來帶伊人對。如果是人驚你，人驚伊個 ambulance 去放伊。落水嚇，落水。啊，是個媽佇伊個厝個外面，好甲了人看伊無效。伊無插伊個媽，無插伊個公。就是等人爾啦，等人爾嚟做你看啦，你做你看阿無人伊人講，你做你看我輸你啦。阿無人就無插嘅咯。咱等人嘅禮數是啊，是大人啊，愛帶伊人對來厝過年嘛。安尼本事你看啦。對啦，紅燒。แล้วรู้感覺就當今咱當今嘅少年家比話咪清查了嚇，你對咱嘅爸母有效啊是老啦，唔是講爸母本來咱甲了是老貴人嘅輩嘅人，咱就袂有大啦，是大人。啊，是大人。因為我啊，我甲咱這邊攏種人甲了，我第有會聲嘅啊。我甲你講，看那當今嘅大個了我小 how to say westernize 啊？阿莫款對阿莫款。所以阿莫款啊，伊人袂曉，人當人嘅禮數甲了袂曉嘅。當人禮數上咗咧講就係咱偏就變嚟學嘅人買學就咯，對佢是夠有效咯。無你若是有啥物代志，你聽到你要hormat 是大人嘛，唔免插是你家己嘅家，啊是毋是你家己嘅家？你看人啊是有會啥？尊敬人。啊，你特別 hormat 伊人嘅嘛？看那當機，你想伊人有插你啊？伊無大無細。伊咯無大無細，我有甲你講了嘛，古早嘅時別個episode。我去甲我嘅好朋友喏，要去食 lunch 去 KL Hilton 啊。我人泊車去伊個 basement 甲泊了，我人嘛是行入去伊個門咯。我人入伊個門，了有一個少年啊，人甲我抱一個細漢嘅囡仔，看伊抱囡仔，我人嘛是無放個門咯，入個門。伊人攞上嗰時，我人欠伊啊，伊攞行入去，都是伊呢個。我嘅朋友啊，無插來上伊講，你老爸老母無教你事啊？你這個就來
thank you auntie，thank you auntie， 哎呦，他那当机咩个了啊，真正对阿莫看到伊人家己都袂晓讲人会当人话。有呀。哎呦，本来福建聽眾後尾你就俾佢介紹咗啊！無論本來福建就是死氣嘅事啊，咱就冇數啊。無人有聽，咪是撩人嘅咯。是咯。佢講咱自己聽啊，咯，不到時你 volume 就會做較大，就唔會聽來聽去鬧，聽眾嗰度鬧啊。特別我當然就歡喜，就是看到嗰啲少年家，成本來福建嘅少年家聽，阿漢嘅人啊。即係啦，即係人會聽眾少年家聽，咱都可以解啦，不到會驚字啊，對佢聽。摩登。莫丹咯嚇。哎呦，see is that still on audio only? Yes, I think. 就是阿蕉到啲，唔知到上地啊，是到咯，呢隻行。I like to eat the corn tummy because it makes me feel yum. And when they make me juicy and then you can eat me. 即係做啥嘅就啊？我咁喎。好啦。แล้วโอเคแล้วเขา講到都要效。咱講爸母性啦，有效啊。爸母做蝦米物件啊？咱若是安怎對待爸母是算做無效呢？intro 嚇 intro 話對，無效。我去中學嘅時候，我去 boarding school 中學，我有一個朋友，我大啲上房間甲伊啊，我去 six form 時，你房間有兩人嘅嘛，伊啊真係來咯啊！伊個爹伊無叫伊個爹 dad 啊是爸啊，係叫伊名啊，叫伊名啊！頭先拄着時，我想講伊是伊個大哥來啊，伊個爹，伊叫伊個爹個名，我看啲梗係來咯，這個外國人嗰隻嚟啊，係他那個了阿摩啊 ，Europe 個了。France 是安尼款的嗎？哦 ，I think 美國冇啦，美國嗰個叫爸，特別伊人有叫，我成日咱當人上班，咱唔捌叫過，咱講，成個咱甲朋友講話咪咪好，你是講我爸咪咪㗎，你即邊嘅咧，我有聽到成日樣成叫伊講我媽伊成日咧，所以再講伊媽名咩嚇，伊就講伊媽名啊，你成個即青子啊，你識講青子是我媽啦，你哋講 OK 我媽啊，係咪唔記得先？咱朋友白你嚇，甲人講話時講，就講青子入面，你又出成個你媽還是你爸，你時時會講我爸我媽，你冇講人名咧，我感覺即係坑講人名，是唔是？我是白啦，那是我係媽個爹本叫伊人嘅名，本是白，因為伊人都唔是像個別人，伊人較特別嘛。嚇！我叫對啦，都對去看到爸你講，但係狗我對來有一粒巴嘅。你講對來叫罵。我都講啊，我小妹佢家伊也未開心嘅，伊會猜就話，伊人是法國人嘛。特別我小妹啊，家是伊人呀。咁明白你話啦。像啊，英國腔冇叫我名，叫我四哥嘛。我囝叫我四姨啦。我去做伊人有一擺啊，小妹囝伊 boyfriend 來咗，然後伊聽伊人叫我四姨，點解叫我四姨？我講I'm not your CEO. You call me by my name. I cannot be your CEO. 啦，就這不到。伊人關係啦，伊人時大，伊人嗰了
我的这三个尼舍啥，伊人叫我是伊尔，伊个爸的兄弟个人叫名，你知无？伊个爸人叫爸爸啦，特别伊个爸的姊个爸的小妹个人叫名的啊。無叫過名啊。哦，阿嬷就無安尼，樣嗰個安哥安弟呢嘛？安哥安弟啊。我特別是解釋給我朋友聽講，你知唔知我叫我嘅 address 我嘅 auntie 是我係在講伊 relationship 是 from 我叫伊係咩名啊？即係你叫我哥啊，個無上加姨啊，特別隔了咪是 auntie。哈，特別你人有效嘅人啊，無插你是唐人啊，是番啊，啊是印度嘅人啊，你看到較老嘅人啊，你就叫 uncle auntie 啦。哈哈。所以那就無插是馬來西亞人，這邊英國有真係印度嘅人咯。所以伊人是真係印度嘅人啦，唔是馬來西亞印度。特別伊人本是上加人，伊人看到較老嘅人嘅，伊人就叫 uncle auntie 啊。所以我平人啊，我平人嘅爹甲媽啊，較老甲我是我看伊人啲我係 surgery 病時，我嘛叫伊人 uncle auntie 咯，所以伊人真係熟㗎，伊人真係熟㗎。特別我哋聽到時，伊人講，伊mana si lu angka itu bos yang lu oi ka lu tapi aku lu bobo lu bo bempek lang si Asian lang ang Asian lang respect lang elder 有效加有會嘅人哇 so lang 有會呢lang 都叫 uncle auntie 了即安尼有款講啊較安怎啊即還啊咱這邊馬來西亞還啊個了啊伊人叫嘅伊武啲巴沙，伊人較有號碼叫。對。去到落個了，伊人看你也是較大個，伊人伊叫你爸姊媽姊。哈。伊人嘅方式較有較 focus on 呢物件。even 伊人嘅可能伊boss 哦，都係 kiss 伊昂嘅手嘅。對。對。當然 kiss 係手嚟。Abang Miku， 你都係 kiss 女昂嘅手。我 kiss 是白位個。TMI 啦 ，TMI。大粒頭咧，講下。你講下。有效。有效。需要下下。我講嘅就是真係 general 嘅啦。我在講人唐人咧對有效個爸母，我 understand and I do agree。tapi 人對家己想法有大人，甚至有大個人，伊人無法 due to maybe circumstances，伊人都會去外國去做工，未對內，甚至有大人去別位illegal跳船，了伊來。爸母甲了到啲Malaysia， 但是伊拉有寄鐳互爸母咧 ，and at least something， 特別 on the 別人看起來是人講你無效嚇，對。So in this sense， 我看一堆 depend on circumstances 咯，未使夾 machine gun 夾去轉咯。對，我是講我個 topic， 我是因為你在人在 because 人我到外國嘛嚇，你即有人就是頂到我人讀冊要大正嘅嚇，我嘛是冇學人講過，你老讀冊了到邊做工，我無效咯，幫你爸母。老人我講嘅咧，就是人講安尼話嘅啦，然後就人講你安尼話嘅啦，唔知頭唔知尾嘅啦，都是幾百人啊！無插你一句咯，你 even 你就是你 auntie uncle in law 所唔 anybody even friends 所蝦米，你唔知頭唔知尾嘅咧，就是你就幾百人啊！唔講你吹簫嘛？你無了解亂做講話。對。because 人做人啊，人 normally 啊，人屬個prejudge 啊，人唔知頭唔知尾愛亂做講啊。And then 假使你唔知頭唔知尾愛講別人，了別人會 explain 伊嘅 story 嘅時，你愛記播愛聽。所以嘛大粒頭，那是大人。
伊人安怎会知路交女啊无交女，互你老爸老母？Even relatives 是想，伊人哋都講幾百話。攞事實，我唔講幾百話，伊人唔知頭唔知尾就講幾百話。做人就是安尼，人嘅喙齒那曉嘅。臭嘴，不過你有隻人就是成一暑假講啊，暑假夾你看你物件有咧。啊無，有大人講你無效啊，你無個上個 for 我嘅 scenario 啦，我到底這邊16年無對啦。OK， 所以真正係人知，所以人家是人唔知頭唔知尾講啊，你無效啊，大了頭下面，一嚟就是失敗處咯。你唔知頭唔知尾咯。我可能我經驗過，可能未見本，就是講有 at least 我當見我會對 ，OK， but 有大人就是 OK， 我16 OK， 我咪人講自敗處啦 ，OK， 我講facts 所先啦，我16年到底出邊啊，我愛對我會對 ，it's just that way 到對嚟出邊真係麻煩。唔是我唔是 illegal， 我就是 legal， 我冇成個人來這邊跳船嘅 ，OK， 所以我來這就是 legal， 我會對，特別係為到對嚟這邊是較坎坷，我 I don't want to go through that trouble。But of course there are other reasons for it. So 我 finally 我當見馬來西亞我有 opportunity 對 because 我有 gap in 我 time 啊，然後我 project 嗰啲 wrap up， 所以我對。So 我對嘅是 ，and then all these things， 然後特別有人講幾百話。So the point is， 人唔知頭唔知尾，有大人我 bad friends where 伊人跳船嘅，伊人來這邊了 legal 了，伊人 suddenly 變 illegal 去，伊人跳船啦 basically。So 伊人無對了，按怎講啊？ circumstances 嘛，伊人 family 無類嘛。所以伊人無還嘛，對出界先嘛，所以特別人唔知頭唔知尾講幾百話咯。所以人講啊，你無效咩個搶緊啊！我唔知頭唔知尾，係講 even relatives 是想 ，for 我 answer 就是搶緊。Personal experience。Because 你唔知頭唔知尾嘛 ，why 你16年無對，我來這邊 because OK 我咪講詳細啊 ，because too much information about 我嘅 background 啦。但是成日 John personally dinner 出去講解啦。But since this is broadcast， 我來這邊有 reason 嘅。Then even 我會來嘅時 ，actually 我 mother 買下我來 ，because 相會。然後特別我 mother religious 去我去買阿妹阿公講咧，我咧都會出，袂使大。The reason why is， 假使我出咧，我會做我愛做嘅物件。假使我大，我得到死。So that's why 我都會出，我有 purpose 我都會出嘅。So even 我會去我會。This is a bit personal， tapi I will water it down a bit。我會記我會講，我會來講，我真久無看到伊了。然後伊過身嘅時 ，before 伊過身嘅時 ，the last words 伊講就是大了頭啊，你做咩事去安尼遠，讀甲安尼懸，人讀淡薄對來趁食了，你讀甲安尼懸，了。你對假使你對來這你愛下面你有 ，because 我嘅命就是我愛下面我有，所以我你會去嗰邊安尼情況，對來這應該贏。我講 is 我來這邊 because 我知 the purpose， 我知講 that at the end what is going to happen， so 我都會出，我都會行我這條路，所以我講 pass away 時，我 always 會記。These last words。你講特別你有啲啊，還是你講八十位事？我冇啲，你冇啲，所以你代講。我啲 defend 我 thesis。哦，I see，所以你特別你代講。我 to prepare to defend 我 thesis 是我講過先。我 even 我係媽是過先，我係媽過先嘅時，但係我都會做我嘅物件，我做學會未走嘛。So then funny is among 乜嘢？
funny is I don't know 这类都是 superstitious or I don't know whether 真 okay is depend on 路人 interpretation 啦。tapi 我係講過先嘅時，我問我嘅 relatives，我問我嘅 siblings，我嘅爸母係咪咁了？無人dream 到我係講。even 我嘅媽pass away 時無 dream 到我嘅媽我係講。呢度 funny thing 嘅時 ，after 我講 pass away 嘅時，我忘掉我係講。And then it is very realistic 哦。我甲我講這條係有講甲真正濟物件。我會做下面 and all these things 講，然後我係講教我講做下面嘅，我當今在路會做下面，路會行下面路。你講看，把你講一當今看到了，所以伊講路愛行這條路，路行，路免插人甲路講後面路行 ，because 這條路都是 survival。特別我袂甲你講 survive from 下面啊，survival 都是對啦，但係我 water down 淡薄啦，特別我講伊 understand， 我行出條路了。because 有大人咧，就是有大人就是無法咯，有大人咧就是自家講咯，講你講你無講你無效啦，講你下面啦，你安怎知咧？我教我教我爸母 understanding，even 我爸母在講 why 我都會來這邊。then 伊人阮教我講 伊人教我講 get what you wanted to get，do what you wanted to do。so 伊人 already 知了 ，it's not that 唔知。so 我爸母我家己我爸母我治療我古早細漢甲大漢啊，我有一條甲我嘅爸母上甲一條講話 for half an hour long conversation about life and this and that。所以我爸母知 whether 我有效我無效 ，whether 何人講別人講你無效啊，講衝蛋啊，我唔知講。我講你嗱，即就是講一人出來，咱講怎講啊？你唔係醒嘅，講你成個人出來代志啊，你忘記插 ，because 在外口看起來一種正實代志來個外口看起來個人面個無相啊，可能。我本每人嘅讀書卡，你到底個國本你咪咪條？你到底個國本啊？你感覺條咪？你有感覺呢？pressure 你成日講無大身邊甲你出來，你爸母了人講都無效。多數卡你咪咪條，特別唔知有啲啊 ，baby 去幫佢走下困。開車你開車？嚇？開車咱到底，若是你無出國，咱出國是另外，但係咱講咱出國啦。若是講咱到底上一個到底上一間處上一個所在啦，或者上一個 country 係什麼國家大？你若是講爸母，嗱，即係佢就是 controversial 嘅 topic。咱講 about 大家爸母大家咯，爸母大家咯。若是講，當時我看有人用唔是無效。對我來講啊，家己啊，我人講孝順嘛，對，好似會有效，特別當時咱無咩順，順啊，咱當時無咩順，如果當時咱嘅看法是一種，伊看法是一種嘛，對，咱唔是無效意，是講咱做物件當時看法無相，你看法都在大啲嘅，嚇，你別講貼到對調伊嘅安尼款嘛，對，當時，尤其啊，我講聽當今你做驚一人個，OK，個一條，你若是有決定嘅啊，有教應嘅啊，考嘛啦啥？嗰啲是攞嚟 family。once 你教應了，你更加健康了 ，because 你太down啦。但所以我當今我無驚過，但所以我甲我某講啦，咱屋企成個 gypsy 先咧，咱搬去搬來。because 甲因 move 你有 mobility，but once 你有驚了，你就會 settle down 了。清潔那看法咧，即咱咪講，若是講你有效特別，你特別成日講，若是講你有一個翁還是某了，
了你的红包未好，你甲爸母有效哈，你个有效，你甲你爸母做只大了，大只小價。喂，安怎個會做？安怎做咧？頭一條啊，成個大粒頭講啊，出來嘅物件，即係我家己想啦啊，我 I strongly believe 啊，出來嘅物件，外人袂使插手。對。那是鳥甲新婦啦，有啥物代志？迄是伊人老人嘅代志，外人even聽啲啊，袂使去插手。你 because 你唔知伊個老邊嘅故事嘛？伊故事安怎？你袂使 judge 嘛 ？The best thing I agree with Chenchi. 你袂使去impose your own values on some other people. 對啊，有的人都假強咧。咧，等陣嗰時我咪諗隻 complicated 嘅物件，就是講特別你說講你我嘅兄弟啊啦，佢講你嘅爸啲個什麼人嘅阿媽亂啊，你做驚人，但是為嘛然後呢？你變做成個我有效，我為嘛特別去教路嘅伊嘅兄弟啊 ，because 伊嘅爸什麼未啱嘅伊嘛。我有清楚，你講下咪？我高等啊。有真正一個 cases 安樣款，特別人若是來報效我講有啥物代志㗎你？這是伊媽甲伊新婦嘅代志嘛？有礙着你安怎？你莫去插手，因為啊，你若是去插手，他頂若是啊，伊兩個好多對啊，你去硬噏亂人講是你害人誒，相對好你莫去插手人。若是人甲我講咧，我講有啥物代志㗎？你都毋是伊家嘛，袂使安尼款講誒，你袂使去插手人誒。兄弟啊，跟兄弟also like that。親戚講嘅我 agree，I definitely agree。特別咧，我有一個 caveat，就是 theoretically 對嘅 ，but practically reality 人咧就是 another question 了。講講。你就講咩？冇想啦，冇想。冇。theoretically is correct. Yes, 我 agree。tapi practically 人boss。人做人individual 人boss they predict is a unique variable by itself 達人就是一個 variable 嚟。我講人會冇講人會 understand。是安尼款，我甲你講 ，that depends on 你家己嘅 upbringing。因為老爸老母有教你安怎，我有清楚咪姑講下咪，我家己嘅。翁甲某定着有代志誒嘛，我誒錢若是有啥物來甲我偷開，我聽，特別我袂使，我聽就好，可以偷開啦，係嚇，我袂使去下藥，嚇，袂使去下豉油，下胡椒粉來面誒。伊講安怎我聽就好，我聽了我講哦，你真艱苦趁啊當今，特別人袂。你袂講人誒，伊無定着，伊安怎款一個點聲誒時，伊家己心，伊會講伊做講誒位，有代志，伊家己伊想個伊代志了，伊對來伊想了，你都要互伊，你be patient，伊若是伊做講位有代志，你做伊某，你都要去 support 伊嘛，你袂使過去，哇，過去。改價咯個。嚇，嗰一項物件咧，就是做紅包嘅啦，嚇，就是佢較要緊咧，咪去甲你嘅紅包 complain about 你紅包嘅爸母。你兩條，你做到無好嘅是兩條，頭一條，你做你紅包真歹做人。
就應該你懂。第二條，你做人，我就派做人。No, oh wow, I confused. John, you repeat that again? let's say 講你波啦，嗱講 example 啦嚇，你波那是講假你出來人未好，還是假你爸母未好嚟講，了伊弟成個弟叫你啊，假如講哦，你爸，哎呀，你媽係咪等 complain？ 你哋 complain 都聽我㗎。So 變做你自己，即是你自己嘅爸母。OK， 我 sometimes understand 呢個 situation。That's why 我講我真正阿冇派誒，即就是講有在調誒嚟講，咪教你崩潰大。對好。Because this is 是安尼應該我是講是安尼款。有蝦米代志出來嘅啊，有亂啊，外人 even 你是家己兄弟啊，你聽就好，你袂使去參去落手去參去拿，伊 already 伊嘅水啊，啥個咧水池嘅水啊，都是亂了，如果下手過去拿落去，我怕個假，啊，個較亂，即係龍狗啊，煮鵝煮炒。龍膠煮鵝煮炒對。你糖愛煮那假那。就是安怎款啊，有效啊，看咗你特別笑，你老爸老母教你安怎 ？The way you react reflects on 你老爸老母，對唔對？對。你我感覺對，本來有效，你唔是講成一條嘅 law， 一條嘅 rule 係就是有 feel 緊了人嘅 situation 喎。係啦，唔係咁啊。因為有當時係，你話，你說個你有當時你個爸母大 ，because 我明白話，我冇教我爸母大，所以你個你爸母做一個大時，你再講你冇做一個大係，你嘅爸母甲你嘅 spouse 嘅感情會較好過你做一個大時，我咁樣崩潰大啦，你做一個大時，特之假如嚟講係，我咁樣崩潰大了感情好，我假設安尼較有效果做一個。帶你爸母一個大咧時，特之間嚟笑咪更好。而家都冇歡喜出嚟㗎咯，時候你咪是㗎啦，咪是冇歡喜。咗啦，我甲你講啦。我係驚啊，我係罵到我爹。actually 有10個囝，特別一個細漢3個月呢，過身，所以我人有教袂咗。我細漢嘅點聲，囡仔去學對來，哇！真正歡喜老熱食飯嘅時，我起卡卡。了，若是有代志小家落時，我細漢嘅點聲，我就甲我嘅小妹講：伊無好啊，莫甲伊做朋友。哇！對啊！我係媽聽到我啲細聲甲我嘅小妹講啊，我係媽來甲講，你來徛這兩個徛這邊。啊！我一支手有幾個家裡，有5個家裡。對哦，女人袂使講啊，較長嘅家裡我較使用，加了是上一個手，女人加了5個家裡，5支手就10個家裡，加了是我嘅手來，加了是我嘅，女人加了我特別親嘅，後陣時女人若是大漢嘅點些，女人家己袂親啊，外人來就喊擔人死個了。出來，所以這種嘢有教本啊。你英國中你食咖喱哦？係咪食咖喱？no 英國中。哦 ，sorry， 我食。食咖喱就好多。食番茄醬啦。人家你食 sausage 安尼款嘅咩？有好料。我食炸斷時，我開一個部隊 Frankfurter 有6條，我食3條，剩3條呢。我睇到我腰都未食咯。未鹹嘛？你食無？冇鹹咩？有啊。我鹹係話本啊，我驚係鹹本嚟啊。我講另外一條就是講外人家出來人，有咧你成個講我係爸母。
，of course 那是 A 嚟講，伊就是，你先講我一人嚟講係哦，但係是家人大是 OK 樣，就是 prefer 那款啦，你就家己你驚錢對家己大，特別我爸母有甲我講，伊講那是你教應了呢，我都唔係教你大，伊講伊明白大。到底伊明白做驚錢人就硬到底爸母甲紅某嘅中，伊講明白。所以伊講伊知講 of course 伊 prefer 特別，伊若是講硬掉到後邊時，伊根本買做我坎坷就係是想啦，有一交子想啦。你講白刀而家老了咧，安怎？就是講坎坷我咪是當見我哋講條咗咧 actually 真係坎坷嘅。即係講下 family 啦，伊教人了出去嗰邊大although we split but there are families where in-laws or parents or whatever 啦，家己出來啦，also 去曉春秋去來。even 你大嗰邊本好伊人曉人曉就是曉了，我未曉講。人曉就是曉啦，唔是曉吹數，春秋出去來，掉地位出去來。有人就是有個人成成伊款成個款嘅，伊人成個正平安無事時候，伊感覺着生活無意思嘅。伊人無歡喜 ，depends on situation 嘅。伊人若是無事啊，伊人無歡喜。我恰大頭講啊，嗱，你哋親戚嘅喙啊。叫你叫咩自敗嘴啊？有影真影即個，我會明白。你知我無結婚嘛？我嘅小妹甲我哋就冇囝。對，我嘅小妹就來個人鋪做工，本來嘴無工嘛，伊來KL做工，你大家。KL 啦，還是你到 KL 啦？我無大家，我大邊人甲我嘅媽甲我隻，甲了我嘅兄弟甲了結婚甲了就去搬厝了嘛，迄個大間厝啊，你想6間房啊，樓頂啊，是我嘅老爸老母甲我爾就，特別咧我做工，我知我若是大邊人，我未 progress 去我 career。我有教我老爸老母講嘛，我講我愛來 KL 做工較more opportunities 嘛。我嘅老母咯，真明白，伊個講你若是做有工，你去無要緊，我咪做有工了咯。In fact， 我大本人嘅做工嘅即係，伊人誒 KL head office 有 vacancy。promote 我來，所以我咪是搬來咯。哎喲，我人講嘅咯，人講嘅咯。來做無命我就命我老爸老母講啊，伊是見啊不好，你去話好。你知我爸講係咩啊？你愛去，我可以去嘛？我家己就可以去嘅。有啥物代志甲你？我嘅爸真正 fair。關你難事嘅講。因為我嘅媽咯，了你睇下，伊若是去了我兩內樓嘅，無人顧。你一個查某安尼大，無人顧。我嘅媽講，伊若是結婚，伊若是搬厝，嘛是無人顧。有啥物代志甲你？我顧，我按甲我上顧咯，若是後陣時若是一個。無了，歸心了，我人搬去看就一個囝，我安尼一個囝嘛，我幾個月大一個囝，有啥物代志甲你？我嘅老爸老母，伊嘅心真正有真正 very fair。伊就是安怎，你安尼款嘅爸母吼，就是明白伊人嘅囝子，伊人想法吼是為了囝子想法，毋是為了家己本身想法。你毋是甲咱爸母們成日看，because我捌看過有一做朋友做只工課。Yes。是想着，哇！你加買個啊，你一本校啊，係咪？安尼看就是講，哇！了我呢坐出你做工呢坐年啊，很累啊，飼你大漢當你買飼哇，哇！做你不好，係你是，我毋是講伊爸
无100%唔对，特别伊嘅想法先想对，伊人家己先过先想对惊字。Now I'm going to throw a monkey wrench to your scenario. That is go to the scenario ko, lang mo realize to. Lang kang uhaw and and all these things and then buhaw all this. Go to the scenario ko, which is 我捌看嘅就是有大人嘅 parents 咧，所以像啊 ，OK， 美國 for example 美國嘅啦美國嘅 parents， 伊人寄啊，伊人囝嘅social security number 去提 loan， 無甲囝講。了囝大漢嘅時，18歲嘅時。你1 million 嘅 loan 都無 pay， 大粒口，即個按照看是伊人steal from 伊囝了嘛。所以你按照講啊 ，as a 囝人 as a 囝啦，你 put yourself in the 囝嘅 situation， 假使你無help 你 parents， 人講你無效咯。係咯。然後特別你 parents 呢，你按照看啊，按照講啊呢，有大你 parents 呢就係。有大你 parents 就是頭寄囝嘅名去做物件嚟啫。哎呦，即我聽啦，有影我真唔是，干那 loan 呢就有真呀，就 I can think of 1001 things that you can do to a child that when the child grow up you fuck the child。唔是特你，唔是特你爸母本是好嘅，爸母就掉啦。我講特你爸母是好嘅。上間唔是特你囝唔是好啊，是冇。爸母咧就是。飼囝唔是，我家己 believe 就是你愛囝咧，就是 you make the decision. Your love is， 上個我有一個 master 教我講 ，your love is so full in the container is overflowing. Then you want to have a child, you want to take care of a child. Then that is okay. But 有大人咧，爸母咧有囝咧 is by accident 嘅伊囝。There's another different scenario. Then what happens in the end is a different thing. 有大個 parents 咧，就是硬愛囝 because 咧愛囝故意愛利用迄個囝。So 假使 parents 我 because out of 我 selfishness 我愛囝 because 我老嘅時我愛人顧我 until 我死。然後 what happened to the 囝我無慘，迄個囝未教英伊嘅事。有大個 parents 就是安尼，有大個 parents， 然後你會講 argument 有效甲無效 ，it's also a debate。個 another scenario 是有大個 parents 咧愛囝咧，就是愛去攞 loan 啦，愛去拖累啦 ，all these things 啊，所以有真正 scenario 嘅。That is why what I'm trying to say is that 有一個我左有講一個 saying is 一粒米會刺甲幾若千人嘅喙。對，這是 human nature 啦。different scenarios 無講 one scenario works for everybody 嘅。So but the point is 人做人。真正濟人啦，我甲講 probably 90% 啦。Sometimes 人家己阮是安尼，人無 realize 啊。但較濟就是9 out of 10啊，人做人啊潲嘅。我冇你講，這是like human condition 啊 ，feel 到，like human nature 啊，human nature that is the key human nature but as a 你講 human nature 咧，是人成愛做呢塊物件，特別你是講你教咧有讀冊有筆字有學到嘅物件，但你會驚你會 human 你會 control 你 human nature， 但是講人教了特人們成 human nature 咧，變就是變咗當起，對。Actually, the truth is sometimes lang we are worse than binatang. No, that depends on the person. How deep that person will sound. Luna see. Yes. Although when you grow up in very difficult conditions, Luna see sound how you want your life to be. You can break the circle of misfortune and turn your life into something good. Just it depends on each and everyone. And yes, it depends on each and individual. Utalang ne, to si family ho somewhat.
then educate, intelligence, wisdom, all this preconditioning when 一个囝起来是，tapi 这个囝都是生成地。So it's all individual， 真正坎坷讲嘅。That is my point here is although 咱會真正用講 specific scenario 講咱嘅家己 story 講出嚟講佢哋，但咱都會 understand one thing, which is 上個 it's very hard for me to 講 explain 啦。In terms of mathematics 我真正用講啦 ，mathematics 係有 special case special situation 啦，但 in the end 咧，你會在這個 concept 咧 you have to understand the generalized equation. The general equation. Correct. For the psychological word for this is your schema that you grew up in. If you understand the schema of your past life, you can make I break that cycle and move forward, or you want to stay where you are and harbor all the resentment and bitterness. Yes. Exactly. 有大人無迄個 wisdom 嘅 so in this life 伊人直直 go in circles to repeat, they keep on repeating the same madness 就是對啦。So 第一咧，the way 我講啦 even 我甲我嘅 parents 我甲我厝嘅人講都是咁樣咯。In the end 我對佢嘅時我甲我嘅 mother 講啦 in the end 咧都是天甲地 when the time comes judge 我我會做工我做蝦米當今伊人 judge 我 the rest 甲了 have no right especially white generation because 甲了是 then even 但是 sometimes 咱嘅 parents 做唔對 can call 講 can call judge so even 我甲我 wife 講 well it is not for us to judge, for we are not a judge. Yeah. The people to judge is 天地。我當佢媽做就對。我當佢咪做。所以頭你講真正講道，我真正講道，我有所講 everything that you say. So that's why 我甲我mother 講，佢咧免講就是對了。我做蝦米咧？我 answer to 我講我媽。我做，我這個名，我有嘅名，我 answer to that。我當今我要轉過來講啦，咱唐人係，你在咱唔講就唐人啦，咱個了是唐人嘛當今，所以咱個咱用唐人來講啦，別人咧咪講啦，but 我感覺到咧就是唐人嘅家庭，老國家樣嘅風俗傳統來講啦，就是用孝。做頭，咁咧物件咁咧是就是第一關嘅，我感覺得知。孝是第一重要嘅物件。百姓孝為先咯。對，行再講，你講咩？百姓孝為先咯，就是咁樣好嘅，孝拜地啦。嚇，孝是拜地，對。咱較算較阿毛派人部嚟講嘅，就是 love 是拜地。捉住後邊，捉住，你講下你啊。佢咧前日條，第二條咧有兄弟啊情。你有孝甲你老爸老母甲啊做講頭一條，第二條我食過嘛教我人，較安怎你特別有兄弟啊情，較安怎較有好有臭。你若兄弟啊無好，外人來兄弟亂死個了。破個咧，破個咧。I give example 啦，我出嚟就是我家己嘅 experience 啦。我有一道嘅時，我對我18 years ago， so 我對我了嘅時，我會講愛請帶去 restaurant 食 ，so arrange the time and everything, but before that is咧，到後咧，我都會去 somewhere else to buy 物件，會 send 到對嚟 US 嘛 ，supplies 啊。So 我去這個位，我去買燈籠藥 and all these things 嘛。And 我去嘅位都是 actually 這個上個是個 warehouse 呢
is like distributor type 嘅，我冇去 normal 等人嘅。wholesale 嘅，所以我講我愛啫，批發 wholesale 個批發。我買 all these things 先啫，then after that 我 go over my time。So I'm already late for my dinner 了。แล้ว有時我 mother 講我 mother 就 worry 咯，講咧we are late all these things。แล้ว有時finally 買了 already late 了接車 traffic jam and it was really bad。แล้ว我 father 弟弟兩冇講你阿公喺度咩 all these things。講แล้ว father 弟弟 worry。แล้ว我 call and all these things。แล้ว我 father 弟弟教我亂講，你呢辦啊咪啊，然後我教我 father 講，這物件 you don't worry， I will answer to grandfather， I will personally talk to him about this， 即係 you don't have to leave it to me。所以我這啲出我講嘅時，我甲伊講 and all these things， 因為我講說fine。he accept， 特別頭嘅時，我一看到我阿公嘅時 ，when 我 arrive late 嘅時，我阿公面我阿公面我 because 我講全日 late 嘛。特別我前咗搞啊，但是呢條你解釋，你了解一下咪是冇事咯。但是講你其實你做喺大樹嚟講下，變咗嗰個大樹去啊。yes。我講到啲，你真係咪做大粒頭 ？Because 應該你阿公sayang lu。Yeah， 我阿公真係sayang我 yes。even 我對嘅是，伊冇大代志嘅假如嘛 ，because there is love。對，你再講，你個轉到啲嚟講 love 嘅時講 ，for example 啦，我對當時我咪講上次啊，我對 people identify who am I，我只教本來嘅是。我頭一項咧，我教我 parents 講，佢阿公阿祖嘅望去拜，無講我對來了。然後我去嗰邊去甲人講 what I have achieved。So that time 嘅時，去報了嘅時 ，even 去阿妹人講嘅時，人講嘛，講你嘅阿公阿媽。And although ilang buto di si Peña, ilang the other realm titi mo, how are you doing? So first day 我教嘅時我去報咯。佢講我講咯，我做物件，下面 stage 我教了，我 achieve 咗下面 what is next and all these things 去報咯。我會做到啲講嘅時講吧，人誒當今嘅較少年人啊有講 about 好，我講當人是成。當人成講好，阿婆成講 love，so 其實啊，呢個物件是actually 我感覺都是像嘅物件嚟咋。你特別有效嚇，你特別有 love， 你梗係有效。你若是講做了，有啲人若是講看較親嘅人啊，你若是跟啊對老行咧有效啊。你無直接講有 love 你嘅 balance 咋？人講 balance 就好啦。But not only love, not how is love and respect. 對不啦 ，love 你咪actually 我感覺對 respect 你咪都未 come from love， 你嘅 respect truth honestly 對唔對？你若是講無你咪有這隻物件你成啊，你是講有一個你愛你該自然做出來。對，你若是講啊，對，你 root 啊，你成個講你別打喊你爸成個買嚇，訂咗做嚇，你做我真正坑開。我唔知你有看到部啲 Facebook， 即是真正我唔知住報時啊，我看到啲 Facebook 啊，有一個查某，伊個媽落寞了，大啲伊個 nursing home 邊，做一個落寞了，所以伊本賣錢，伊賣錢半人本啊，所以特別伊個查某帶日去找伊，所以有一個日伊個 miss 看到伊講。哎呀，其實你無家己工作啊，你特日來找你，媽都賣錢你了，伊都賣記你是最了。伊查我看伊咪是講，對，你講對，伊賣記我是最，
tapi 我會記是最重要。所以呢，真正深啊！對。所以無插本伊個墨袂真伊，伊家己知伊是伊個墨了就夠了。對。做應該做唔嘅。對。所以我是怎麼要講嘅咧？愛較好係哦。你若是講你有愛心來講係哦，你會有效啊，會自然會來嘅。你若是講，咱特別咱真濟，我知講咱當人係哦，真濟是面水嘅物件。你要有效啊，你是要互人看嘅啊，對唔對？咱未贊成，我就想贊成當人，你要做啥？贊成。你就是要互人看。冇老嘅時就看到伊啊，但係死嘅時係做功德啊，擺7日5日啊，做人看。對，生下面。對啦，我是講，我屌嘅事你無解有效啦，你死嘅時間嚟做7日功德。John，你講啊，我講有效啊，是 not only love but respect 啊 ，because for example 啦嚇，即係我看去成日 a lot of 看戲電視機啦嚇，即係老爸家囝啊，真正親嘅，特別伊老爸咧成日大日頭講，伊老爸無錢，後替伊囝嘅即個蝦米物件，即係伊囝財產，伊知伊老爸做唔對，伊有甲伊老爸有保護，特別。At the end of the day， 伊無去報馬打伊老爸頭替伊類，安怎 ？Because 伊 respect 迄個人頭替伊類是伊老爸，伊應該咁樣過伊老爸。This is what I mean. Respect 伊 although 伊老爸做唔對，但係伊虔誠甲伊老爸，但係伊有 respect 伊老爸，伊贍養伊老爸。伊有愛心甲伊老爸，了伊無，互伊老爸知，講伊心疼伊老爸做伊心疼，但係伊放棄伊 ，because 伊是伊老爸。我要聽一個較少年嘅人講，阿涵甲即一本囝你為只亂數，你未講，你到 restaurant 過啊一本囝。阿涵。就是咯，我聽好啊，真亂。OK。แล้วอาหาร講話啦，講有效，我哋講有效無效，但係我聽到，我講有效無效咪嘅，是。有啲聲 connection。如果你外口嘅，我哋 connection 個無好個。哎呦，阿涵嘅聲我用 hotel lobby 嘅 WiFi。哦 ，hotel lobby WiFi 啊！哇，你梗有效，你嘅對面咧學勁嘅有效。伊聲十幾聲到嘅，知就好。唔是我講嘅啊！伊是講到發效嘅效啊！正是講伊聲成日到嘅聲。你聲佢講，係啊！上個親戚講嘅，用驚人 hack 你嘅 internet 呀，你用 public 嘅 WiFi。OK。我房間嘅啥嘅 device 呢？OK，當今咱講安怎，咱咪 before 咱走時，咱咪講下你感覺到你當今做掉是，還是頂到，是講你爸母？這 music 是只韓語啊？係話㗎，是華語嘅。I think so。等下，我聽日我講 mute 一下。你 mute 看冇去啊？了，我咪講咧，就是兩當今，若是講你爸母嗰啲，你對你爸母安怎你感覺到是對你，唔係講有效無效啦，即係要緊嘅物件啦，對你是要緊嘅 priority 對你爸母嘅。了加但是你爸母無啲，是頂到是你安怎對你爸母，你是感覺到講一項嚟啊，講你對你爸母安怎等講。
對你是感覺是條有好嘅物件，還是有效嘅物件？我冇清楚你講下咩啊？等我學 example，你嘅 priority 啦，你感覺你對你嘅爸母有效嘅物件啦，當今你講一項物件，經一項物件來講是蝦米？但是你爸母有啲，還是冇啲，就是講頂到嘅是做一項物件，你感覺到有效嘅物件？你問我啫？假如人，你感覺到當今你做掉是頂到你捌做過，要緊是咩？我成講聲啦，我其實成講聲可能 example 攏會聽。成個當今後，我嘅 priority 我這邊有寫，我到 TV 講，特別我嘅 priority 就是我一年就要對出一道，個 spend time 甲我嘅爸母做一個老作。因為個healthy 啊，個會做物件個，所以我做物件是，像我對別人嘅時候，我做物件個就是實在 hang out 呢，可能咯，教我爸母做隻有啲人，做隻 spend time 啦 ，making memories 要 create 成日去做物件，所以你會記錄做隻做物件，好歡喜人哋講，呢是我嘅 priority 咯。當今啦，人哋我爸母個啲，你人講好多人嘅，你感覺到你對你爸母要緊嘅物件係咩物件？人做啲對爸母要緊物件。我做好你爸母啦。啊哈。哦。for 我爸我係嘛貴時咩嘛？for 我是特日，阿妹我特別有借，上個路呢 hang out 個我爸母啦，我學特別學講給伊人聽，我今仔日我做蝦米，特別我無加了甲伊人講啦，因為安尼我較我要買我的頭一頂嘅車。我無甲伊人講，我轉來我想來借我車，我爸母啊，你去到我坐這車，我家己買啊，你假死啊，你無參詳。我會記，你乜講嘅我會記。你是講所以拍成日教你出來人報告，講你做下咩 update 係人知，係你爸母知。講了話了，我嘛真正，真正這個呀，伊人真正逐擺真歡喜啊！我若是甲伊講了，伊個有會講，哦，伊人安尼有款啊，伊有淡薄咕嚕咕啊，我講安尼款咯。我人講了，我人講啫。做啲 extent 啊，我嘅朋友啊，伊人捌開了成個，伊人家己嘅朋友呢。我爸就講啦，我甲你莫去參詳這個伊啊，伊人誒無安尼好甲你誒。我是actually 你講起安尼款了，我甲感覺到你話，I think 你知本我甲我爸甲我媽，較濟我媽啦，人哋我爸無咩有用，你 iPad 咪，所以較濟是我甲我媽。拍電話我媽，因為我媽教我爸講，所以我一禮拜有拍幾多刀本啊？有時有真無閒來講就無拍呢一刀誒，你是不是一刀咯？一禮拜一刀地減有，往時拍一禮拜3、4刀哈，拍課呢，實在無講就要緊嘅物件啦，哈呐，就拍課呢，然後伊人 rasa 哈，尤其是我媽啦，伊 rasa 上個無呢會呢就話啦。你一通看到我，兩通拍卡，通講完很，真係無拉沙掉。可能拉沙成個，你相信個伊人，你相個伊人，伊人有相個你。Communication to me, communication is very important. 阿 John 啊，我講你聽。Skype 啊，好有效嘅人啊 ，Skype 啊是第好用嘅物件啦。我爸啊未歸心嘅事啊，伊人買一個電腦啊，啲伊人嘅 study 邊啊，我都 Skype 甲伊人打折了。因為我打折，我點先真正定掉嘅嘛，打折起來，然後我落來食，我揸起，我開我嘅電腦，然後我 Skype 甲人，所以打折啊，哇，較價個10年15年那款嘅嘢，我特去做 Skype 計人嘅，所以舊個ท่าน是春外嘛เนี่ย我特我換 Skype 計嘢，
有到我白啦，有到伊出去咯，我还是去 club 还是去落坡还是咪我白摊，特别较济是特日的啊。你若杀掉啊，我感覺就即個伊有影清查就係說，當叫咱大個個人，我就咱先大無想咗只啦。technology 啊，伊會做到係個。伊會 reduce 迄個 distance，有啊，人講 technology 無好啊，我講你少啊，你唔知半行嘅人啊，他那 technology 我若是無啊，我唔知要做啥物了啊。是咯，你想看若是講咱無 technology 嚟講啊。我 even 我一年對去一道啊，我無夠嘛，對，你想我一年無 connection，當今我一年對去一道，咱是袂 ，of course 你就被 make priority to 成個 physically be together，但係啊 in between 你 every 我 annual visit 嚟講係我個特日成個感覺特禮拜有個人講的話，無啦實講清餐嘅會你就是。我會去啊，我baru去英國先81年嘅時啊，我去啊，我若是要講我嘅爸母係咪物件，我都要等一禮拜，伊人家會談我嘅批，然後伊人要寫到對後我個都要加一禮拜，個加一禮拜，睇啊，係咪本唔使電話本啊，開我係 Skype 我對講話咁係嘛？係咯，是咯，是咯。英國講我教你講啊，睇下 technology 係啥，要話啥，像咱啲咧講話要講，你 imagine 我較古細漢嘅，我點時我去英國啊，上啊英國講講啦，寫批啊，我寫批對來，我係把回對來，即係 communication 啊 is so important 啊，我係。伊關心了我啲教我嘛鬥橋，伊批個了嘢嚟啊！我隨頭我人嘅批啊！你知我爸做啥物啊 ？In number, you know which letter, number 1, number 2, number 3, number 1 stroke the year, number 2 stroke the year。伊個了伊 record 個了係啊，所以伊會記啊。The sequence of all the stories。你特別寫，你特別 collect 起來出一本冊是 in 你起來，所以少你 correspondence。冇好啦，你做咩啊？見啊，即話學先寫拍。夠嘅啦，阿 John，寫一本冊就夠嘅啦 ，OK？ 第二本。寫爸爸先。你頭先寫媽咪嘛，第二寫爸爸。OK，別人講，別人開車。我咯，較濟是佢幫佢做工是到盡量 off day 是出來出去哦，出來去食物件、行看戲哦，然後咯。了無都是無英文 every week 就俾禮拜就家己做一杯咯。即你即點聲啦，點聲 physical 一下做點聲啦。你是到啲邊英文啊？都邊人。แล้ว即係到了跑咧。我 is 有 time to call 咯。if I really able to, then 我冇 call 咯。So 你 all depends on scenario。特別你做嘅係 communication 啊 ，phone 啊，但係你嚇？你做嘅物件就是講 continuously communicate 嘅人，所以一樣嘅啥感覺到你個有感情調，然後呢 ？It's whether 你有 time or 冇 time， and then if 你做 something 真係 important 嘅 ，then you really cannot call back at the moment。Because sometimes it's very unpredictable。我插你 frequency or anything， 就是講你感覺到你做當今做嘅是為咗你爸母做。有效啊做嘅物件係啥物？比如說你有拍電話去每人，甲人講話我點做啲物件。無像你做大做細，你識講啦，你識講我真正好嘅嚟講啊。OK， 我一年對一道，一個月對一道，嚇，我哋咪是講伊對伊迄個人有本事嘅人會做咁物件。我有本事就是我一年對一道，是我家己有本事做。特別對我嘅心嚟講是為咗我嘅爸母做嘅物件，係呐。有啦。那大人做冇想啦，冇想啦。That's what I'm trying to say here。了，假如別人咧阿漢咧，
阿產你做下面物件對你爸母有效，你感覺到你對做下面物件對你爸母是你出到啲你有效嘅心嚟做好你爸母。唔係念小姐姐。突然真派啦！哎呦，去聽因嚟講嘢嚟看。講笑。嗰時情之勢啊嘛。叫我見我面超是賴喎。照係咪？我當見講有蝦米物件嘛，何以人我好似嚟細項嘅物件，當見我做 writer 嘅嘛，我去迄款 press event 啊，有迄款導機法，嘛何我係嘛，我伊真歡喜嘅咧，看煲唱啊，播啊，有通徛 hotel 嘛去徛嚟 last week 我去徛啲。Bukit Selong 嘅一個 service 100%那水，我係媽，我係爸，我係媽嘛歡喜。你看咯，所以大行細行會人歡喜。了我係爸愛看 football， 伊 suka 看 football 嘅嘛，淡薄 football 物件甲伊講啦。哇，你個是未歹啊，你真強啊！我冇，我係爸俾。我爸俾 football 嚟講係我冇學 football 物件嘅講人哋我係困，我係直頭困去嘛，所以我人看到我頭先看到 football 上面，伊用我 iPad，我爸冇用 iPad 還是係咪 technology 物件 computer 咪伊未曉用 ，computer 冇當出隻，不伊來個正直走時間看 football 咧係話你。World Cup 嘅時，伊用我 iPad 看伊個時間啊，看伊幾時放係咪 game 做人拍做人啊？咧伊甲我講下即個看，我看到伊用 iPad 嚇，我個走去拜六陣時走去買 iPad 一粒互伊，所以當佢唔用 iPad 了，當伊用 iPad 了，姑嚟伊吞哦，到特別是看伊讀伊物件，定當時冇用誒。你當然你寫 check email 會寫字互人看。今年在買新年會啊。今年。我攞你媽部 iPad 你咧。哦。你媽啊個幾歲嘅？你媽差唔多我爸爸。我係祖母啊，我係爸係媽啊。80個今年。80個嚇。แล้ว我係。Mother side 80歲 ，OK， 所以我係爸是76，是差唔多，我本來會寫76個，喲 ，OK，แล้วก็จังไป講我冇講到，講 Skype 咯，講 Skype 啊，嚇，一個咪有時冇，我聽到啊。我第歡喜是我在條煮互伊人。哦，煮食互人。就是人來我爸㗎嘛，來英國，要來找人嘅時，較濟是大個我是我第我嘅陪準備呐。所以人特別來英國是大個我，前兩禮拜了去大個我係中國，2禮拜3禮拜了要轉嘅時，定係都要大個我嘅 because。我嘅背機波，所以伊個大個話是我第歡喜是我煮互伊人嘅。我煮個我以前一隻無遐無幾隻，我要 try 新嘅物件，所以我特別 test 㗎互伊人嘅。我特別我買來大伯，我爸母來大個我買煮特別，但係就對恁煮，你特別我暑假上面我計咗隻煮。我計咗全部就我袂，有嘅刀我若是真正做工換斷，我叫我媽媽煮食物件，我特別較濟是我煮 ，because 所以我若是老實講，我袂打閒別人啲那邊我係講。我知。係啊，我真正我袂爽啊！แล้ว我若是刀煮到嘅嘛，我定就條命。because 我講東講西呢。我講大啦，咪當你咪做呢，有你嘛？各位，
actually 有到啲你媽都係真啊，你媽都大到講路嘅，所以兩件你媽都到啲你講你媽的咯。我 actually 我教我媽先啫，我係媽㗎，我真正到真正好到啲結真嘅，你真係咩事喎 ？I think 我冇 OK 啊，你冇 OK 啊？我未了，我未了，去車，你是唔是細漢到甲你媽做只啊？一組是特登我去看啊。哈，對，但是教我唔叫。對，你就是教我上，因為我細漢嘅時，我學做只是我媽教我嘅，我媽細漢嘅啦是7歲8歲，我媽到。because 我有興趣，我就走去看伊做咩物件。你講你要刀卡手啊白長頭鏡嚇，以後我刀伊教我唔知用刀，所以我白長頭鏡去伊，所以我成個伊sous chef 你就聽到，所以我能關係做只做只，所以我能做只事啊做只就好嘅。特別當今古幫啊一件咧都是立場嘅事。嚇，係咪叫立場？伊叫我去本啊寫咧場啊本啊好啊，我啲件呢啊。做立場我第幾咧做立場。我特別問你打下手，你只能打下手嘅，你本嘢你你其實啊，你把刀用佢啦，把刀用佢擦下車泵。用西袋啊，做立場用西袋啊。伊俾你唔就裝俾嚟，伊等啊，等啦。等是 intestine 啊 ，intestine 啦，the outer covering of the intestine 啦。我講就特別當今多漢咧，是我買嚟找我嘅時候，伊當今變做 because 我是個煮本嘛，我煮嘅物件成個定節嚟，是講煮蝦啊雞啊，炒啲甚啊，做咖喱卜啊，咁樣啲物件。特別我叫我當今定到細漢時，我做我買 sous chef， 當今我買做我 sous chef 嘅時候。對，我煮咧我炒白紅叉，伊做好勢了，我繼續炒，因為無辣啊嘛。我炒。我只是夾本，我教我爸咧就是咩？去garden 嘅時我人是以前我爸真正我爸冇做只啦，我爸是暑假做球場啊、栽種啊咩，我對其實因為我個在我厝無，我嘛大講到嘛，真係冇種咧。因為爸一點上個咧走去我自己厝咯，我自己厝講包係咪？所以佢冇，因為對其實下我聽伊講啦，伊講下即係係咩種啊？你嘛成日時啊，你自己話買一盤種下你嘛，係咪？佢冇，伊講伊就是打個數個了，伊在你學種。告訴我對聽，特別我興趣是冇咩興趣，我興趣是因為我爸教我 share 伊物件，所以我有興趣，唔是興趣是講我是要栽種嘅物件。John 啊，我甲你講啊，咱老爸老母伊人啊較老了個會聲，第特別是啊，伊人也是講啊咩啊，少年人特別 be patient and make the time to 聽 to listen to them。睇下當今少年人啊，伊在 keep sick。伊人真正 impatient， 伊人 no time to listen to the elderly people。話錯呢嗬。誒，對本對，sometimes 啊，即係 sometimes 講，人 of course situation considered and everything。sometimes 啊，你特別。特別你特別歡呼你自己，等陣，你個禮拜冇點聲唔是英文嘅，所以你特別往時你真正冇英文好，你特別再講係，你特別 prioritize 你how enjoy spend 你time。因為我看我嘅爸母啊，個另外一條我做嘅，我感覺到我做到嘅就是，伊人 computer 嘅物件，當然冇 computer、iPad、iPhone 嘅物件，我係媽啊，伊是隨玩嘅咋，因為伊感覺到別人啊，講到 technology、tech support 啊，即係人無 patient 去教老人嘅你知？我係真正有 patient 嘅，你俾伊唔使去幫得咯，你看我嘛，有時你叫我叫伊 iPad 做物件比好事，我叫伊 iPhone 互我照來看我睇 screen 啊，解 help。伊 screen sometimes 伊手揸呢個揸到伊 camera 啦，你唔免講嘅，我地賤，你可能換地了嘅啦，我媽根本是上嘅啦，同我考啊，後面數我看我後面韓國嘅戲我未看，後面數無聲。
啊，真第時冇講了去喎，啊，怎啊冇講了去啊？所以啊，我特別有真正 patient 㗎，去慢慢。英國姜啊，英國姜你嘛là是做嘢，一韓國嘅呢邊，一卡電話問我講，上數你同我講了，我冇事，我未，阿苗傾我妹阿咪。Hello， 同佢講，哎呀，所以影時我講，哎呦，阿冇 reboot 啦 ，reboot 咗住佢啦，後面咗住佢起嚟啦，佢。頭次擺未曉咧，你卡電話講，你 phone 你講，阿冇你未試過，我阿邊真係叫妹話，我都未曉嘅，啲 computer 嘅邏輯。我冇識嘅嘛。啊。OK， 我俾小達了啊，青子你嘛就叫佢接上攞嚟使卡死下嘛。加11點半了，就未起去了。OK， 當嘅，所以講你尋教我講幾個數個，你定到時你叫我 remind 你教我講幾個數字，你冇講掉，應該點？你叫。我未記伊個 trigger 是係咪啦？我未記。朋友啊，是係咪啊？即係朋友嚟個。你叫？你好 ，OK， 好個仔。OK， 感謝各位聽眾嘅收聽。這禮拜一位特別嘉賓咧，就是推車，感謝推車。好，拜拜。KTM， แล้วก็上地嘅大山卡，感謝。拜拜。伊即有效嘅巴掌去做走一群咧嚇。啊，是咯。แล้วก็อาหาร感謝อาหาร。拜拜，感謝。你嗰啲外口個時候？是啦。你厝嘅人咧？有啲房間我能見啲慶祝我係把寫住把仔，我能啲企喺去等待。哦。อันนั้นข่าวอ่ะ แล้วก็เองก็เตียงกำเสียงก็เตียง Hi bye แล้วก็เชงจีกำเสียงเชงจี Bye bye แล้วก็ตัวแล็ปท็อปกับเป็นตัวแล็ปท็อปกำเสีย拜拜各位聽眾禮拜個都真係收聽變得好勁個數啊拜拜要見有效啊少年機唔通無心情個禮拜冇講嗰陣哎呀琴日才講話還啊看啦去發號發號 OK 拜拜拜拜英國章啊？嚇！你phone NG 哦，你解拖你一啲講字，我訂了，我訂 NG， 我訂係幫了。哦，你downstairs 啦。啊，我講了，我真係估了啦。哦 ，OK。我未去梅魯嘛 ，because 我 after that 我去 holiday 嘛。啊，我3禮拜我都訂了。OK，thank you。OK， 我當見琴日嗬，讓佢在等下你先嘅幾個特別嘢到底嚟㗎啦。OK。OK，我接你。OK，thank you。